ลูกา บทตี้ 10 ภายหลังเหตุก๋ารณ์เหล่านี้ องค์พระผู้เป๋นเจ้าทรงตั้งสาวกอื่นแหม 70 คนไว้ และใจ๊เขาออกไปทีละสองคน หื้อล่วงหน้าพระองค์ไปก่อน หื้อเข้าไปกู้เมืองและกู้ต๋ำบลตี้พระองค์จะเสด็จไปนั้น พระองค์ตรัสกับเขาว่า ก๋านเก็บเกี่ยวนั้นเป๋นก๋านใหญ่นักหนา แต่คนงานยังน้อยอยู่ เหตุจาอั้นหมู่ท่านจงอ้อนวอนพระองค์ผู้ทรงเป๋นเจ้าของก๋านเก็บเกี่ยวนั้น หื้อส่งคนงานมาในก๋านเก็บเกี่ยวของพระองค์ ไปเต๊อะ ผ่อเต๊อะ เฮาใจ๊ท่านทั้งหลายไปดุจลูกแกะอยู่ท่ามกลางฝูงหมาป่า บ่ดีเอาไถ้ไป หรือย่าม หรือเกิบไป และบ่ดีคำนับผู้ใดต๋ามตาง ถ้าท่านจะเข้าไปในเฮือนใดๆ จงอู้ก่อนว่า หื้อความสุขมีแก่เฮือนนี้เต๊อะ ถ้าลูกแห่งสันติสุขอยู่ตี้หั้น สันติสุขของท่านจะอยู่กับเขา ถ้าหาไม่ สันติสุขของท่านจะปิ๊กมาอยู่กับท่านแหม จงอาศัยอยู่ในเฮือนนั้น กิ๋นและดื่มของซึ่งเขาจะหื้อนั้น ด้วยว่าผู้เยียะก๋านสมควรได้ฮับค่าจ้างของตั๋วเก่า บ่ดีแอ่วจากเฮือนนี้ไปเฮือนปู๊น ถ้าท่านจะเข้าเมืองใดๆ และเขารับรองท่านไว้ จงกิ๋นของที่เขาตั้งหื้อ และจงฮักษาคนป่วยในเมืองนั้นหื้อหาย และแจ้งแก่เขาว่า อาณาจักรของพระเจ้ามาใกล้ท่านทั้งหลายแล้ว ถ้าท่านจะเข้าไปในเมืองใดๆ และเขาบ่รับรองท่านไว้ จงออกไปตี้ก๋างถนนของเมืองนั้น กล่าวว่า ถึงแม้ผงขี้ดินแห่งเมืองของเจ้าตังหลายตี้ติดอยู่กับเฮา เฮาก็จะสะบัดออก เป๋นตี้แสดงว่าเฮาบ่เห็นพ้องกับเจ้า แต่เจ้าทั้งหลายจงเข้าใจ๋ความนี้เต๊อะ คืออาณาจักรของพระเจ้ามาใกล้เจ้าทั้งหลายแล้ว เฮาบอกกับท่านทั้งหลายว่า โทษของเมืองโสโดมในวันนั้นจะเบากว่าโทษของเมืองนั้น วิบัติแก่เจ้า เมืองโคราซิน วิบัติแก่เจ้า เมืองเบธไซดา ย้อนถ้าก๋านอัศจรรย์ซึ่งได้เยียะท่ามกลางเจ้า ได้เยียะในเมืองไทระและเมืองไซดอน คนในเมืองทั้งสองจะได้นุ่งห่มผ้ากระสอบ นั่งบนขี้เถ้า กลับใจ๋เหียใหม่มาเมินแล้ว แต่ก๋านพิพากษานั้น โทษของเมืองไทระและเมืองไซดอนจะเบากว่าโทษของเจ้า ฝ่ายเจ้าเมืองคาเปอรนาอุม ซึ่งได้ถูกยกขึ้นเทียมฟ้า เจ้าจะต้องลงไปถึงนรกต่างหาก ผู้ตี้ฟังท่านทั้งหลายก็ได้ฟังเฮา ผู้ตี้เกลียดจังท่านทั้งหลายก็เกลียดจังเฮา ผู้ตี้เกลียดจังเฮาก็เกลียดผู้ตี้ทรงใจ๊เฮามา ฝ่ายสาวก 70 คนนั้นปิ๊กมาด้วยความปรีดีทูลว่า พระองค์เจ้าข้า ถึงผีทั้งหลายก็ได้ไปอยู่ใต้บังคับของหมู่ข้าพระองค์โดยพระนามของพระองค์ พระองค์ตรัสกับเขาทั้งหลายว่า เฮาได้หันซาตานตกจากสวรรค์เหมือนฟ้าแลบ ผ่อเต๊อะ เฮาได้หื้อหมู่ท่านมีอำนาจเหยียบงูฮ้ายและแมงป่อง และมีอำนาจใหญ่ยิ่งกว่ากำลังศัตรู บ่มีสิ่งนึ่งสิ่งใดจะเยียะอันตรายแก่ท่านได้เลย แต่ว่าบ่ดีเปรมปรีดิ์ในสิ่งนี้ คือตี้หมู่ผีอยู่ใต้บังคับของท่าน แต่จงเปรมปรีดิ์ย้อนจื้อของท่านจดไว้ในสวรรค์ ในโมงนั้นเอง พระเยซูทรงมีความเปรมปรีดิ์ในพระวิญญาณ จึงตรัสว่า โอ้ ข้าแด่พระบิดา ผู้เป๋นเจ้าฟ้าสวรรค์และแผ่นดินโลก ข้าพระองค์ขอขอบพระคุณพระองค์ ตี้พระองค์ได้ทรงปิดบังสิ่งเหล่านี้ไว้จากคนตี้มีปัญญา และคนสุขุมรอบคอบ และได้ทรงเปิดเผยสิ่งนี้แก่ทารกน้อย ข้าแต่พระบิดา ตี้เป๋นจาอี้นั้น ก็ย้อนเป๋นตี้ชอบพระทัยในสายพระเนตรของพระองค์ พระบิดาของเฮาได้ทรงมอบสิ่งสารพัดหื้อแก่เฮา และบ่มีใผฮู้ว่าพระบุตรเป๋นผู้ใดนอกจากพระบิดา และบ่มีใผฮู้ว่าพระบิดาเป๋นผู้ใดนอกจากพระบุตร และผู้ตี้บุตรประสงค์จะสำแดงหื้อฮู้ พระองค์ทรงเหลียวหลังไปตางเหล่าสาวกตรัสเฉพาะแก่เขาว่า ในต๋าท่านทั้งหลายตี้ได้หันกั๋น ซึ่งพวกท่านได้หันก็เป๋นสุข ย้อนเฮาบอกว่าท่านทั้งหลายว่า ศาสดาพยากรณ์หลายคน และกษัตริย์หลายองค์ปรารถนาตี้จะหันซึ่งท่านทั้งหลายหันอยู่นี้ แต่เขาบ่ได้หัน และอยากจะได้ยินซึ่งท่านทั้งหลายได้ยิน แต่เขาก็บ่ได้ยิน ผ่อเต๊อะ มีนักกฎหมายคนนึ่งยืนขึ้นทดลองพระองค์ทูลถามว่า อาจ๋ารย์เจ้าข้า ข้าเจ้าจะต้องทำประก๋านใดเพื่อจะได้จีวิตนิรันดร์เป๋นมรดก พระองค์ตรัสตอบเขาว่า ในพระราชบัญญัติมีกำเขียนว่าจาใด ท่านได้อ่านเข้าใจ๋จาใด เขาทูลตอบว่า จงรักองค์พระผู้เป็นเจ้า เป๋นพระเจ้าของเจ้าด้วยสุดจิตสุดใจ๋ของเจ้า ด้วยสุดก๋ำลังและสุดความกึ๊ดของเจ้า และจงฮักเปื้อนบ้านเหมือนฮักตั๋วเก่า พระองค์จึงตรัสแก่เขาว่า ท่านตอบถูกแล้ว จงเยียะอย่างอั้น แล้วท่านจะได้จีวิต แต่คนนั้นปรารถนาจะแก้ตั๋วจึงทูลพระเยซูว่า แล้วใผเป๋นเปื้อนบ้านของข้าเจ้า พระเยซูตอบตรัสว่า มีป้อจายคนนึ่งลงไปจากกรุงเยรูซาเล็ม จะไปยังเมืองเยรีโค และเขาถูกหมู่โจ๋รปล้น โจ๋รนั้นได้แย่งชิงเสื้อผ้าของเขา และทุบตี๋ แล้วก็ละทิ้งเขาไว้เกือบจะต๋ายแล้ว เผอิญปุโรหิตคนนึ่งเตียวลงไปตางนั้น เมื่อหันคนนั้นก็เตียวเลยไปเหียฟากนึ่ง คนนึ่งในหมู่เลวีก็เยียะเหมือนกั๋น เมื่อมาเถิงตี้หั้น ละหันแล้วก็เลยไปเหียฟากนึ่ง แต่จาวสะมาเรียคนนึ่งเมื่อเตียวมาเถิงคนนั้น ครั้นหันแล้วก็มีใจ๋เมตต๋า เข้าไปหาเขาเอาผ้าพันแผลหื้อ พลางเอาน้ำมันกับน้ำองุ่นใส่บาดแผลนั้น แล้วหื้อเขาขึ้นขี่สัตว์ของตั๋วเก่าปาไปโรงแรมแห่งนึ่ง และฮักษาพยาบาลเขาไว้ วันรุ่งขึ้นเมื่อจะไป เขาก็เอาสตางค์หื้อ 2 เดนาริอัน มอบหื้อเจ้าของโรงแรม บอกกับเขาว่า จงฮักษาเขาไว้เต๊อะ และสตางค์ตี้จะเสียเกินนี้ เมื่อปิ๊กมา ฉันจะใจ๊หื้อ ในสามคนนั้น ท่านกึ๊ดว่า คนไหนปรากฏว่าเป๋นเปื้อนบ้านของคนตี้ถูกโจ๋รปล้น เขาทูลตอบว่า คือคนนั้นแหละตี้ได้แสดงความเมตต๋าแก่เขา พระเยซูจึงตรัสกับเขาว่า ท่านจงไปทำเหมือนอย่างอั้นเต๊อะ และต่อมาเมื่อพระองค์กับเหล่าสาวกกำลังเดินทางไป พระองค์จึงทรงเข้าไปในหมู่บ้านแห่งนึ่ง มีแม่ญิงคนนึ่งจื้อมารธาต้อนฮับพระองค์ไว้ในเฮือนของเธอ มารธามีน้องสาวจื้อมารีย์ มารีย์ก็นั่งใก้พระบาทพระเยซู ฟังถ้อยกำของพระองค์ตวย แต่มารธายุ่งในก๋านปรนนิบัตินัก จึงมาทูลพระองค์ว่า พระองค์เจ้าข้า พระองค์บ่สนพระทัยกา ซึ่งน้องสาวของข้าพระองค์ปล่อยหื้อข้าพระองค์ทำก๋านปรนนิบัติแต่คนเดียว ขอพระองค์สั่งเขาหื้อมาจ้วยข้าพระองค์เต๊อะ แต่พระเยซูตรัสตอบเธอว่า มารธา มารธาเหย เธอกระวนกระวายและฮ้อนใจ๋ด้วยหลายสิ่งนัก สิ่งซึ่งต้องก๋านนั้นมีแต่สิ่งเดียว มารีย์ได้เลือกเอาส่วนดีนั้น ใผจะลู่เอาไปจากเธอบ่ได้